ఇది మోసం, అన్యాయం. ఏంటి కాదరగాని కాపాడవా? ఇది దారుణం. ఏంటి దారుణం? అందమైన అమ్మాయి కావాలని నువ్వెలా ఆశపడ్డావు, కోటీశ్వరుడైన అబ్బాయి కావాలని నేను అలాగే ఆశపడ్డాను. ఇందులో మోసమే ఉంది. ఏమీ లేదండి. నీ పర్సనాలిటీ గ్యారంటీగా ఇంతకన్నా అందగాడు కోటీశ్వరుడు దొరుకుతాడు, నాది గ్యారంటీ. నీకంటే ఆ రోహితే వేరెట్లు బెటర్. రోహిత్ ఎవరు? నీకన్నా ముందు ప్రేమించిన వాడు. అంటే నువ్వు సెకండ్ హ్యాండ్ వా? నువ్వేమైనా ఫస్ట్ హ్యాండ్ వా? తన నా కోసం యాక్సెంట్ కార్ డబుల్ బెడ్రూమ్ ఫ్లాట్ కొనిస్తా అన్నాడు. పైగా నీలా రెండో పెళ్ళోడు కూడా కాదు, ఫ్రెష్ క్యాండిడేట్. పెళ్ళంటే అయింది కానీ నేను కూడా ఆల్మోస్ట్ ఫ్రెష్ Don't క్యాండిడేట్. అంత మాట అనుకు. నేను నిజంగా నిన్ను ఇష్టపడ్డాను. నేను మాత్రం నీ వెనకేదో ఆస్తుందనే ఇష్టపడ్డాను. నువ్వు అలా అంటే నేను చచ్చిపోతాను. చచ్చిపో, నాకేంటి. హాయ్ రోహిత్, ఎక్కడున్నావు? నేను వస్తున్నాను.